เฮ้ย เฮ้ย โอ้ย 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 ตัวใหญ่กว่าเพิ่นตัวละ ได้ละ พี่ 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 โอ้โห อยู่วะ อยู่วะ แสดงว่าเอามาแต่ผักบุ้งเนาะ ใส่ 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 โลกว่า โอ้ ปลาซานี่ปาด โอ้ โห นี่ตัวใหญ่ เออ โลจับ โอ้โห ปลาเนาะ เออ เนี่ย ใส่ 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 โอ้ เอา อยู่ โอ้ ไปกลางอีกแล้ว ไปกลางอีกแล้ว เขากลางอีกแล้ว เขากลางอีกแล้ว ไปแล้ว นี่แล้วเหรอ โอ้ โอ้โห ไปอีกแล้ว เขากลางอีกแล้ว บ่ทัน ต้มอย่างเลิกเนาะ โลเลยบ่ เออ โอ้ มาแล้วครับ ใส่โลครับพี่น้อง โลเลย โลเลย อันนี้คือใส่โลครับพี่น้องนะครับ สานี่นะครับ สวัสดีครับพี่น้อง พบกับช่องทิพย์พลคนอีสานครับ มื้อนี้มาเหมาสระในราคา 2,000 บาทครับ สระนี้อยู่ที่บ้านท่ง ตำบลหนองหิน อำเภอหนองหิน จังหวัดศรีสะเกษครับ เป็นสระที่ขนาดใหญ่ครับพี่น้อง ตอนนี้ตะเว็นกะตกดินแล้วครับ ผมกับทีมงานก็ได้มาตั้งเครื่องไว้ก่อนครับ มื้อนี้ก็สิได้เป็นการสูบปลาข้ามคืนคือเก่าครับพี่น้อง เพราะว่าสระนี้เป็นสระที่ค่อนข้างที่จะใหญ่เลยครับ จะประมาณ 5 ทุ่มนะครับ ก็สิได้ทำการติดเครื่องครับ กะว่าแจ้งออกนะครับ น้ำน่าสิบกพอดีครับ เดี๋ยวรอติดตามครับพี่น้อง ว่าสระนี้สิมีทีเด็ด หรือว่ามีปลาให้พี่น้องได้รับชมหลายปานใดครับ ตอนนี้ก็ใกล้สิบกแล้วครับพี่น้อง ก็ทีมงานพักเครื่องไว้ก่อนครับ เดี๋ยวกินข้าวเช้าก่อนครับ ตอนนี้เวลาก็ 7 โมงเช้าแล้วครับ น่าจะบ่เกิน 8 โมงเช้าครับ น่าจะได้ลงจับปลาครับ เพราะว่าน้ำเหลือบ่หลายครับ ตอนนี้ก็บกเรียบร้อยครับพี่น้อง เดี๋ยวอีกจักหน่อยนะครับ ก็สิได้ลงจับแล้วครับพี่น้อง ตอนนี้น้ำบกเรียบร้อยครับ ปลาดุกหลายเนาะสระนี่ นั่นไง เข่งเขียวอยู่ไส อยู่หม่องเพิ่นเอาก่อนนั้นไว้นั่นนี่ เข่งไหนก็ได้ เข่งดำ เข่งหยังก็ได้ เด้ ใส่ พ่อนั่นเข่งดำนั่น เข่งใหญ่ อันนี้มันใหญ่โพด เข่งเขียว ปลาค่อใหญ่บ่ ใส่ อู้ ตัวนี้ออกมาใส่นี่ เนี่ยออกจากนี้ ใส่ อู้ ถ้าคนมาซอยกันอีกหลายคนมันสิเอาบ่ บ่มีอันสิใช้ เอาให้ไผมาซอย บ่ฮู้ ถ้าบัก แต่มันมาซอยไผสิฮู้มัน อู้ ใหญ่บ่ล่ะ ตัวตะปูมันให้ลง อู้ ใหญ่เติบตัวนั้น ลงบ่ปลามันลงก็ฮู้ มาแล้วครับ จับบ่ได้ หนึ่งตัว โอ้ ใหญ่เติบตัวละ โอ้ย เข่งเขาอยู่ไส เลี้ยงสมาคมปลาเข็งเลี้ยงเลยเด้ โอ้ ใหญ่กว่าปลาเข็ง เอามานี่ลูก แล้ว โอ้ย ได้ โอ้ย ได้ ลงล่าง โอ้โห ได้บ่ ได้บ่ แน่นๆ ลูก โอ้ ใส่ตะกร้า ใส่ตะกร้าเลย โอ้ จับปลาได้หางก็ได้ โอ้ กูตายบ่ ได้ ได้บ่ เฮ้ย บ่ใช่ละ มาพร้อม โอ้ย มีแต่ไม้เลยคนนี้ ปลาเข็งเนาะ มีแต่แม่ใหญ่ๆ ครับ เออ ปล่อยบ่แม่น ปลาดุก แห้ง มีสวิงอยู่ตัว ดิ่งเนาะ แห้งเลย ไปตะเลิดเปิดปึ้งเลย ใหญ่บ่ ใส่ ใส่ ต้มจากเลิกเนาะ โลเลย โลเลยบ่ เออ เออ โอ้ มาแล้วครับ เออ ใส่โลครับพี่น้อง โลเลย โลเลย เดี๋ยว ตานี่เนาะ มีแต่ เอ้ย โอ้ โอ้ หมานแท้เนาะ เป็นโลละ 60 70 เลย โอ้ ค่ะ ไหลลงไป โอ้โห คิดถึงแค่น้อยนึงออกแบบอะ อะไรบ่ ใส่ ใส่ เฮ้ย ใส่ อู้ พี่ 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 อู้ เป็นไงของเพิ่นตัวละ ใส่ละ พี่ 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 โอ้ โอ้ อยู่ อยู่วะ อยู่วะ แสดงว่าเอามาแต่ผักบุ้งเนาะ ใส่ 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 โลกว่า โอ้ นั่นน่ะ นี่ นี่ โอ้ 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 มาอีกแล้ว มาอีกแล้ว ใส่ เห็นบ่ เห็นแต่ปลานี่ เดี๋ยวปลาเข็งบ่ ก่อน ปลาคอก่อน ปลาคอไปทางไหนวะหั่น นี่ละ ไอ้นี่ ถ่ายมานี่ละ เอา เอาไว้ก่อน เห็นบ่ หาก่อน หา นี่ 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 พี่ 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 นี่ ดุกดุก นี่ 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 เอาล่างแล้ว เอาต่ำแล้ว นี่ โอ้ มาอีกแล้วครับ ใส่โลครับ เดี๋ยว เดี๋ยวก็ได้ลุยอีกหลาย มันอยู่นี่อะ ปลาขยะ ปลาอยู่ตรงกลางนี่แหละ จับขึ้นวิ่งแล้วมึงเบิกคำหน่อย เดี๋ยวก็หอยอยู่ เอาแล้วมันจะได้ไปลง อยากได้ นี่เย็นปีนขึ้นมาเอา อ้าว โอ้โห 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 ออกมาแล้ว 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 จังอยู่แล้วพ่อ ออกมาแล้ว เนี่ย เอาเท่ เอาแน่บ่ได้ โอ้ มาอีกแล้ว ถอยพ่อ อยู่ข้างหลังพ่อ โอ้ เอาอีกแล้ว โอ้ ล้อเล่นเหรอ โอ้โห มาอีกแล้วตัวนี้ ถึงหน้ามา ใส่ตะกร้าเลยลูก ถึงหน้ามาเอาไปเอาขางพุ่น นี่ไล่ขอบๆ นี่ก็เลย ได้อีกแล้วบ่ เอาขางพี่ ได้อีกแล้วบ่เนี่ย เอาขางพี่ ไล่ขอบ โอ้ ปลาหมอ ปลาเข็ง ตาเขียว มันเดี๋ยวอยู่ข้างกลางนะ มันดึงออก อุ้ย ใส่ปลาเนาะ มันก็ค้นหาอยู่นี่ มันมีแต่ที่ตก เฮ้ย อะไรตาย ปลาดุก ตัวใหญ่อยู่ตัวนั้น หลุดบ่ เขาโก้นบ่ เห็นแต่หาง โอ้ พี่ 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 ไปไหนแล้ว โอ้ ไปเลย บุกเขาซะ ไหนวะ ไม่เห็นเลย เจอไหม ไม่เจอเลย มันอยู่ใต้ดินนะ ทันบ่ บ่ทันอีกแล้ว ไปขึ้นหาก็ไม่เจอ น้ำมันกินน้องเน่งน้องเน่งนี่ถ่าย ได้ปะ มันต้องเอามือจับหนู เอาไว้นี่ โอ้ย ใส่คิง โอ้ย เกือบตก ต้มเลิกนะครับ สานี่ครับ เลิกแฮง คนจับว่าเลิกแฮงครับพุ่นนะ ต้มเลิกครับ ผักบุ้งกับปอดคะน้าครับ เอ๊ะ เสียงดังในปอดนี่ เงียบๆ เงียบๆ อยู่ มันแล่นลงไปหั่นเบิด มันลงข้างล่างหมด ใส่มันลงไปหั่นละ เอาออกมันไว้ ทีเด็ด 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 ทีเด็ดอาจจะหลายครับพี่น้อง อยู่ในผักบุ้งกับในปอดนี่ครับ อาจจะลงกลางเบิดกับปลา บ่อยู่ล่ะ เกี่ยว เกี่ยวหน้าสิ เดี๋ยวเฮาจะลง เดี๋ยวเฮาดึงก่อน อู้ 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 เข้ากลางแล้ว ไหน อุ้ย อู้ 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 เข้ากลางอีกแล้ว เข้ากลางอีกแล้ว เอาอีกแล้ว คือมันก็บ่คือแฮงดอก อู้ ปลาเดี๋ยวนี้ ปลาเดี๋ยวนี้มันเหลว ปลาที่ก่อเลยเนาะ ไปหน่อยเนาะ เนี่ย ใส่ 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 อู้ เขา เอา อยู่ อยู่ โอ้โห ไปกลางอีกแล้ว ไปกลางอีกแล้ว เข้ากลางอีกแล้ว เข้ากลางอีกแล้ว ไปแล้ว เห็นแล้ววะ อยู่นี่ละ ว่าหั่นอยู่นี่ละ นี่ดิ นี่ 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 เออ เอาขึ้นมาใส่หากัน โอ้ โอเค ใส่กลางขึ้นไปลูก โอเค อันนี้ใส่ในหม้อคน พุ่น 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 ไปแล้ว ไปแล้ว โอ้ สองตัวเลยตัวนี้ เฮ้ย ออกมาจากง่าไผ่หลายเนาะ ครับ ปลาดุดอยู่ในเงาไผ่ครับพี่น้อง โอ้ เอาอีกแล้ว ใส่ ใส่ โอ้โห เข้ากลางอีกแล้ว เข้ากลางอีกแล้ว โอ้โห โอ้โห ไปอีกแล้ว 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 สอง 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 โอ้โห พุ่น พุ่น โอ้ เข้ากลางอีกแล้ว โอ้โห เข้ากลางอย่างเดียวเลย นี่ครับ ปลามาดุดในเงาไผ่นี่หลายครับพี่น้อง เพิ่นไล่ออกมา แล่นเข้ากลาง เต็มเลยครับพี่น้อง มีแต่ไซส์งามๆ ครับ เข้าไปในนี่ครับ มัน ใส่ นั่นแหละ นั่นแหละ ยิงแต่หัวบ่ อู้ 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 ไปอีกแล้ว นี่ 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 นี่ตัวหนึ่ง ตัวหนึ่ง มันบ่ไปใส่บ่ โอ้ บ่ต้องเข้ามา อู้ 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 เอาไม่หรอก ไม่หรอก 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 อยู่บ่ อยู่บ่ จะได้เจ็บและสบาย อู้หู ลอยเล่นน้ำอยู่พุ่น พุ่น พุ่น อู้ เข้ากลาง ลอยหั่นละ อู้ อันนี้เสร็จก็ต้องไปจับ พี่น้องเห็นบ่ครับน่ะ อู้ อู้ ไปอีกแล้ว เข้ากลางอีกแล้ว บ่ทัน ปุ๊บ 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 โอ้ยา โอ้ยา ตอนนี้ก็จับไหล่กับขอบทั้งสองข้างแล้วครับพี่น้อง เดี๋ยวจักหน่อยก็สิได้ค้อนกลางนะครับ เอาน้ำขึ้นอีกครับ ปลาน่าจะอยู่ในผักบุ้งกับปอดหม่องหั่นนะ ข้างกลาง หลายนะครับพี่น้อง แล่นเข้ากลางเต็มเลยครับ โอ้ โอ้ เข้ากลางอีกแล้ว สองโตปลาสองโตคน มาลูก ลากมา ลากอันตัวใหญ่มา ไปเปิดให้น้อยเดียวว่ะ ไป รอจับที่มันดิ้นไปข้างหลัง จังหวะบ่ให้ บ่ให้ ทำนี่ อุ้มเอา เออ อุ้มเอา อุ้มเอาให้ โซ่ โซ่ โอ้โห เอาอีกแล้วครับ เอาใส่ตะกร้าเลย เอาใส่ตะกร้า ใส่ตะกร้า ใส่ตะกร้า ตอนนี้ก็ไล่จับข้างนะครับพี่น้อง ทั้งสองข้างครับ เพราะว่าจับข้างนี่สิไล่ปลาลงกลางครับ น่าสิมาโฮมอยู่หม่องนี้เบิดครับปลา เพราะเป็นสระใหญ่นะ ทีเด็ด ทีเด็ดอ่างเลยครับพี่น้อง สระนี้นะครับ อู้ อู้ มันลงหรอก อันนี้ มาดิ ได้บ่ล่ะ เย้ จะได้ลอยน้ำแล้ว ว้า เล่นต้มเลยบัดนี้ ระวังไม้เด้อ ระวังไม้ ระวังไม้ อู้ อู้ อยู่ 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 โอ้ ใส่โลครับพี่น้อง มาอีกแล้ว มันหนีตัวหนึ่ง มันโค้ง บ่ เห็นมันหนีตัวหนึ่ง บ่อนมันไงนึงครับ ดุดลงล่าง พูด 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 ไปแล้ว ไปแล้ว พูด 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 มาอีกแล้ว มาอีกแล้ว นี่ละ อยู่นี่ละ อยู่นี่ละ มึงหันนี่ ในมือหนู นี่ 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 นี่กิน นี่ นี่ อู้ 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 อยู่บ่ อยู่ อยู่ เขากลางเลย หลบ โอ้ อุ้ย ใส่ปลาพี่น้องไหม ตัวใหญ่ นะครับ มีแต่ใส่โลกับใส่ 7-8 ขีดนี่หลายครับพี่น้อง สระนี้ เอาขึ้นไปแล้วสองรอบครับ ลงไปเลย อย่าไปกวนเลย มันอันตราย เทได้สามรอบครับพี่น้อง ตัวโลโล ปลาสระนี่ปาด โอ้โห นี่ไงตัวใหญ่ เออ หนูจับ โอ้โห ปลาเนาะ โอ้โห ใส่เนาะ 2 ตัวโลก็ ใส่ปลาไหมครับ อันนี้จับแค่ขอบๆนะครับ ข้างกลางยังบ่จับครับพี่น้อง เดี๋ยวสิคัดปลาออกก่อนครับ โอ้ย ย่านแพะกะแยงเอาบ่อยู่ครับ เออ เอามา เอาอัน เอาของไอ้บ่อะ โอเคครับ นับมันก็จะ สี่ อันนี้คือ นับเบิ่งเด้อ จับได้ขอบๆนะครับพี่น้อง เพราะว่าข้างกลางยังสิขอน้ำขึ้นอยู่ครับ เพราะว่า 500 น้ำยังไหลข้างกลางครับ อันนี้ไล่จับแต่ขอบๆครับ 600 ระวังออกนิดเดียวนะ เอาอีกบ่ ปลาเนาะ 14 แต่ละตัว ห้า ปลาเข็ง ใส่ปลาครับพี่น้อง สระนี้ เหมาสระในราคา 2,000 บาทครับ สระนี้ อยู่บ้านทงนะครับ ตำบลหนองหิน อำเภอหนองหิน จังหวัดศรีสะเกษครับ นี่หนูจับ หนูเกือบจับตัวใหญ่ได้แล้ว ครับ ตอนนี้ก็สิได้เอาน้ำขึ้นนี้ก่อนครับพี่น้อง เหลือแต่จับข้างกลางครับบัดนี้ พี่น้ำมันบ่แม่น เพราะว่าน้ำยังเหลืออยู่ครับ อยู่กลาง เดี๋ยวสิ ได้แล้ว สูบขึ้นนี้จักหน่อยครับ ก็จับแต่ข้างกลางกันแล้วครับพี่น้อง แล้วว่ามันเล่นขี้ต้มเอาเกิด จะลูกผู้ใดดอกหลานผู้ใหญ่สาเล่นขี้ต้มปดปดปด มันทำแขนใหญ่เลยแล้วนี่ ตอนนี้ก็ขอน้ำข้างกลางครับพี่น้อง เพราะว่าขอบๆไล่จับมาเบิดแล้วครับ เหลือแต่ข้างกลางครับนี่ หม่องผักบุ้งกับปอดครับ น่าจะมีทีเด็ดอีกหลายครับพี่น้อง เพราะว่าเห็นแล่นลงนี่นี่ หลายตัวแล้วครับ มีแต่ใส่งามๆครับ ใส่โลก็หลายครับ แล่นลงในนี่ครับ ตอนนี้ก็ไล่ตัดผักบุ้งนะครับ แต่ว่าปอดข้างกลางครับพี่น้อง ข้างกลางนี่ทีเด็ดหลายแน่นอนนะครับ เพราะว่าแล่นลงหลายแฮงครับพี่น้อง ยังมีพี่น้องเราได้รับชมอีกหลายครับ โอ้ มาอีกแล้วครับพี่น้อง โอ้ อยู่ในก้นนี่ โอ้ น่ะ โอ้ย บ่ออกเว้ย บ่ออก เอาตะกร้ามาให้พ่อ เอาตะกร้ามาให้พ่อเลย ตัก ตัก เอาไปดึงให้ ไปบ่ มาบ่ล่ะ สองสามตู้เดี๋ยวนะ บ่ออก ปลาคอหรือปลาอะไรอ่ะ เอาใหม่ สลิดปลาดุก โอ้ย ปลาเข็งไง ปลาเข็งไง โอ้ ปลาเข็งไง ขอโค่นครับพี่น้อง เบิดละ เบิดละ เบิดแล้วบ่ ในก่อน เล็กออกทางใดแม่บุญ มีอยู่ มีอยู่ลูก เจ็บมาก มันยังไงแล้ว มันจะให้อยู่ที่บ้านกับมัน เห็นหน้ามึงเล่นขี้ต้มนี่ โอเคได้ละ หืม สบาย ถอนน้ำอีกก่อนครับพี่น้อง เหลือแต่ข้างๆครับ เพราะว่าข้างขอบไล่จำมาหมดแล้วครับ ครับ เหลือแต่อยู่ใต้ผักบุ้งกับใต้ปอนนะครับ อาจจะมีทีเด็ดหลายครับ เพราะว่าแล่นเข้านี่หลายแฮงครับพี่น้อง ตอนนี้ก็ขอนน้ำอยู่ครับ ระวังไม้เด้อ โอ้โห ระวังตก ระวังตก ตกไปอยู่นู่น อะไร ปลาหยัง มันปลา หาปลาได้แล้ว พอบ่ล่ะ เจอไหม ฮะ เจอไหม เอาปลาเข็ง จับไว้เลยแม่ เข็งใหญ่ครับพี่น้อง จับเลย จับ ปลาดุกบ่น่ะ มาเพิ่มอีกครับ นี่ดิ เดี๋ยวอยู่ พี่ บ่เข้าเด้น่ะ นี่ อยู่นี่ละ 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 บ่ เห็นซ้ำได้บ่ หนูต้องหานี่หนู ไหน นี่ อยู่นี่ละ อยู่นี่ละ นี่ละ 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 เอาสวิงซ้อนเลย หางมันนี่ละ ซ้อนเลย อยู่ง่อยๆเลยนี่ ได้แล้ว ได้แล้วบ่ ง่อยแล้วตัวนี้ยังไง ปลาเข็งครับเนี่ย โอ้โห ปลาเข็งแม่นี่ไหม อยู่บ่ อยู่บ่ ไส โอ้ เหลืออีกเงาะหนึ่งครับพี่น้อง ข้างหน้าครับ อยู่เลิกชิบหายเลย อยู่เลิกขี้ต้มเลิกครับ สานี่ค่อนข้างต้มเลิกครับพี่น้อง พี่น้องครับ โอ้โห ดุดแล้ว ดุดแล้ว เห็นแต่หัวครับ ขึ้นไม่ได้ มันคือปดปด ใหญ่ปะ เหลือเงาะนิดหน่อยครับพี่น้อง ทีเด็ดอยู่นี่แล้วครับ หลายเลยครับอยู่นี่ พอแล่นเขานี่ค่อนข้างหลายเลยครับ แล่นเข้ามานี่หลายอยู่ว่าเนาะ ว่าหั่น ไปอยู่ทางใดล่ะ อยู่ทางผีบ่ ไอ้ อยู่บ่ล่ะ ปลาคอบ่ อู้ เอาให้มันทำหน่อย อู้ มาแล้วครับ ใส่โล่ครับพี่น้อง โอ้ ตัวนี้ครับ อยู่นี่ละ หรืออยู่นี่ละป้า ว่าแล่นเข้ามานี่หลายแฮงเนาะ อยู่ในกลางนี่ล่ะพี่น้อง ทีเด็ด หลายนะ เพราะว่าจับขอบๆ มันแล่นเข้ากลางหมดเลยครับ อาจจะอยู่ในนี่ครับ ตะเยียนนี่เอาบ่ได้เลยครับ เพราะว่าต้มเลิกแฮงครับ เอาบ่ทันเลยครับ ต้มเลิกครับสานี่ จับปลาแบบมันครับ พอขี้ต้มก็เลิกเกินครับ อยู่วะ อู้ เอาเนี่ย เอาเนี่ยน่ะ นี่ไหม นี่ไหม วิดขึ้น วิดขึ้น วิดขึ้นก่อน อู้ ตัวนี้ไหม อู้ อู้ พี่น้อง ดุด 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 อยู่นี่ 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 เอาอยู่ เอาอยู่ อู้ พี่ นี่ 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 เห็นแต่หัว เห็นแต่หัว เอาอยู่ อยู่ครับ ใส่โลครับพี่น้อง ขี้ตมเลิก เลิกเป็นเลิกแล้วครับพี่น้อง ค่อนข้างที่จับยากครับ น้ำก็บก บกถือว่า บกบ่หลายครับ มันยังเหลือน้อยๆอยู่ครับ แต่ก็ขี้ตมก็เลิกนำครับ เหลวไปนำกันเลยครับพี่น้อง อยู่บ่ล่ะ ไปทางนั้นละ ไปทางนั้นละ โอ้ พุ้น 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 ไปทางหลัง บ่ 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 นี่ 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 เห็นบึบบึบอยู่ทางนี้อยู่ นี่อยู่นี่มือละ นี่ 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 อยู่นี่ละ อยู่นี่ อยู่นี่ ไปฮอดพุ้นแล้วบ่ ใส่ โอ้ พี่ พี่ นั่นละ นั่น อยู่บ่ล่ะ เอาอยู่ เอาอยู่ เอาเลย เอาเลย เอาอยู่ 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 หางอะไรลูก โอ้ ปุ๊บ ไปแล้วบ่ โอ้ ไป มันสิบ่อยู่เด้ เอาอยู่ เอาอยู่ เดี๋ยวมันไปทางหนึ่งอ่ะ หัวมันไปทางหนึ่ง หางมันมาทางหนึ่งเด้ ใส่โลมาอีกแล้วครับพี่น้อง เกี่ยวปื้อ เกี่ยวปื้อ เกี่ยวปื้อดิ เกี่ยวปื้อ เห็นใหญ่บ่ เห็นแต่หลัง บ่ทันซ้ำ โอ้ย ขี้ตมเลิกโพด เอาบ่ทันครับพี่น้อง เย็น ปลาดุกบ่ ปลาเข็งไง โอ้ ครับ ปลาเข็งไง ปลาหยัง ปลาดุก อยู่บ่ล่ะ โอ้ แล่นในตม โอ้ แล่น ลุก ลุก อยู่ มาอีกแล้วครับพี่น้อง เดี๋ยวจะมาใกล้สิเบิดแล้วครับพี่น้อง นี่ เหลือน้อยๆครับนี่ นี่ครับ อยู่ตรงหน้าเฮานี่ครับ ขี้ตมหลายครับพี่น้อง ข้างกลางนะครับ จับปลาก็ค่อนข้างยากนะครับ อู้ ปลาดุกใหญ่ ปลาดุกใหญ่ตัวน่ะ เข้ากลางอีกแล้ว อยู่นี่ละ แถวนี้ละ หั่นนี่ เอาใหม่ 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 นั่นละ มาทางนั้นแล้วหั่น โอ้ พุ้น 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 โอ้ ตัวใหญ่ ตัว เรียบร้อยครับพี่น้อง เอา ใส่ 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 ไปครับ ใส่โลครับพี่น้อง อยู่บ่ อยู่บ่ เอาใส่ ใส่ ใส่ สวิง สวิง โอ้ ดุกใหญ่ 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 เดี๋ยว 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 เข้า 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 เรียบร้อย ตอนนี้ทีมงานก็จับมานะครับ เหลือน้อยๆครับ ใกล้สิเบิดแล้วครับพี่น้อง เป็นสาขนาดใหญ่ครับ ขี้ตมก็เหลวครับ ขี้ตมก็เหลว ทั้งเหลวทั้งเลิกครับ จับค่อนข้างที่จะยากนะครับ ปลาดุก ปลาดุก ขอนกลางเบิดครับพี่น้อง ปลาดุก โอ้ นี่ นี่ ตัวนึง นั่นละ นั่นละ อะไรครับ นี่ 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 อิหยังนี่ สลิดบ่ เห็นบ่ บ่เห็นเลยบ่ เอ้ย เร็วยังเนาะปลาดุก เร็วแล้ว ครับ ขี้ตมค่อนข้างที่จะหลายเนาะครับ เอาครับ ไล่ลงไปละ นี่ตัวหนึ่ง นี่ตัวหนึ่ง นั่น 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 ได้บ่ มีแต่ปลาดุกเนาะ กลางๆ เร็ว โอ้ นี่ นี่ตัวหนึ่ง นี่ตัวหนึ่ง เร็ว นั่น นั่น ตัวหนึ่ง นั่น ตักเอา ตักเอา โอ้ สิบ่อยู่ ไปทางที่ไปก่อน มันก็คือแบบ เรียบร้อยครับพี่น้อง ตักเอา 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 ทันบ่ ทันบ่ ฮะ บ่ทัน เอ้ย ปลาดุกมาขอนกลางเหมือนเนาะ โอ้ หลายแฮงครับพี่น้อง ปลาดุก อนนี้ก็จับเรียบร้อยครับพี่น้อง ใช้เวลาจับไปสานี้นะครับ 2 ชั่วโมงกว่าครับ เนื่องจากขี้ตมเลิกครับ จับปลาค่อนข้างยากครับ แต่ว่าทีเด็ดนี่หลายครับสานี้ เหมาในราคา 2,000 บาท ถือว่าคุ้มครับ มีทีเด็ดให้พี่น้องเราได้รับชมหลายเลยครับ รอบแรกนี่คัดออกเรียบร้อยครับ อันนี้คือรอบสองครับ รอบสุดท้ายครับ มีทีเด็ดให้พี่น้องเราได้รับชมหลายเลยครับสานี้ เอ๊ะ ปลาสานี้เนาะ มีทุกปลาครับ ปลาค่อนะครับ ไซส์ใหญ่ ไซส์กลาง ไซส์จิ๋วนะครับ ไซส์ป๊อก ปลาดุกก็มีครับ ปลาเข็งก็มีแต่แม่ใหญ่ครับพี่น้อง แล้วก็ปลาสลิดนี่หลายครับ แต่เอี่ยนนี่เอาบ่ได้เลยครับพี่น้อง ขี้ตมเลิกแฮงครับ อันนี้คือไซส์โลครับพี่น้องนะครับ สานี้ครับ ผมนับเบิ่งแล้วครับ ได้ 25 โตครับ ไซส์โลครับ นี่ครับพี่น้อง ปลาไซส์โลครับ ปลาเข็งครับพี่น้อง อันนี้ปลาดุกครับ ปลาสลิดครับ ปลาค่อนะครับ ไซส์รวมครับพี่น้อง สิเป็นไซส์กลางครับ ไซส์จิ๋วนะครับ ปลาป๊อกครับ รวมอยู่นี่ครับ เครื่องกะละมังใหญ่ครับ สานี้นะครับ ขอบคุณพี่น้องที่รับชมคลิปนี้จนจบนะครับ วันนี้ก็พามาเหมาสา 2,000 ครับพี่น้อง สำหรับวันนี้ก็สวัสดีครับ